మీ కిచెన్లో తప్పకుండా ఉండాల్సిన ఒక యూస్ఫుల్ ఐటెం తీసుకొచ్చాం. ఈ ఫ్యాన్సీ ప్రో ఎలక్ట్రిక్ గ్రైండర్ చూసారా? 200 వాట్స్ మోటార్తో వస్తుంది. కాఫీ బీన్స్, మసాలాలు, డ్రై ఫ్రూట్స్ అన్ని చిటికలు గ్రైండ్ అయిపోతాయి. స్టెయిన్లెస్ స్టీల్ బాడీ, మల్టీ కలర్ స్టైలిష్ లుక్తో మీ కిచెన్కి క్లాసీ లుక్ ఇస్తుంది. అంతేకాదు ఫాస్ట్గా గ్రైండ్ అవుతుంది, మెయింటెనెన్స్ కూడా ఈజీ. నేనైతే ప్రతి ఇంట్లో ఉండాలని రికమెండ్ చేస్తాను. లింక్ డిస్క్రిప్షన్లో ఉంది. టైం వేస్ట్ చేసుకోకుండా ఆర్డర్ చేయండి, లేదా లింక్ కోసం కామెంట్ చేయండి. ఇంక ఇలాంటి యూస్ఫుల్ ఐటమ్స్ కోసం మా వాట్సాప్ ఛానల్లో జాయిన్ అవ్వండి. లింక్ బయోలో ఉంది.